증상은 어쨌든 간에 1번은 나만 들리는 소리. 한쪽이어도 되고 양쪽이어도 괜찮습니다. 되게 여러 가지 종류의 소리들이 들리는데 지속적인 낮은 도끼 삐삐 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 삐 하고 멈추 삐 하고 멈추 이러한 증상들이 지속적으로 6개월 이상 발생할 때 이명으로 고생한다. 저는 언제가 하면 되냐면 이러한 증상들로 인해서 내 삶의 질이 현저히 떨어져요. 집중이 잘 안 되고 밤에 자다가 깨게 되고 아침에 일어나서 또 이 소리 때문에 막 짜증이 나고 컨디션이 안 좋아지고 이런 분들이 꽤 있어요. 그래서 이런 경우에 치료를 해야 돼요.